އަޅުގަނޑު ޔަގީންކޮށްލާނަން ލައިވް ފަށާފަ އިންކަން ނުވަތަ ނޫންކަން. ނެތް އިނގޭތޯ. އަޅުގަނޑަކަށް ފެނޭ. އަޅުގަނޑު ނަހުދާ ފާއިޒް ދިޔަރެސްއިން. ތިބޭފުޅުން ދެން މި ކުރިން ރޭ ބޭއްވި މި ކްލޯޒްޑް އޮފް ޕްރެސް ކޮންފަރެންސްގަ އަޅުގަނޑުމެން ނޫސްވެރިންނަށްވެސް ނުދައްކާ އެތައް މަންޒަރުތަކެއް މިއަދު ޕަބްލިކަށް ތި ދެއްކެވި. ދެން ސުވާލު ދިނުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި މައްސަލައިގަ މިހާރު މިރެއަށް ހަފްތާއެއް ވާ އިރުގަ ތިބޭފުޅުން އަސްލު މިއަދު މި ޕްރެސް ކޮންފަރެންސް ބާއްވާއިރުގަ އަޅުގަނޑަށް ހަގީގަތުގަ ގަބޫލެއް ނުކުރެވޭ ކުރިން ރޭ ވަކިން ނޫސްވެރިންނަށް ކްލޯޒްޑް އޮފް ޕްރެސް ކޮންފަރެންސެއް ބާއްވަން ޖެހޭ ކަމުގަ. ތިބޭފުޅުން އަމިއްލައަށް އަޅުގަނޑުމެން ރިކުއެސްޓް ކޮށްގެންނެއްވެސް ނޫން. ތިބޭފުޅުން އަމިއްލައަށް އެ ޕްރެސް ކޮންފަރެންސް ބޭއްވީވެސް. މިކަހަލަ ހައްސާސް މައްސަލަތަކުގަ ކޮންމެ ފަހަރަކު ޕަބްލިކް އައުޓްރޭޖެއް އައިމަ ތިބޭފުޅުން އަވަސްވެ ގަންނަނީ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމުގެ. ހަމަ ތަކުރާރުކޮށް ވިދާޅުވަނީ ހަމަ އިޖުރާއަތްތަކާ ހިލާފަށް އަމަލެއް ނުކުރަމޭ، އިޖުރާއަތްތަކާ އެއްގޮތަށޭ އަމަލު ކުރަނީ. އެކަމަ އަޅުގަނޑު އަސްލު ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން ވަރަށް ހިތާމަކުރަން ކޮންމެ ފަހަރަކު މައުލޫމާތު ހޯދުމަށް ފުލުހުންގެ ކިބައިން އަޅުގަނޑުމެން އާދޭސް ކުރަން ޖެހޭތީވެގެން. އަޅުގަނޑު ހަމަ މި ގޮވާލަން އޭޒް އަ ޖާނަލިސްޓް، ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަދި މީޑިއާ ކައުންސިލް މެމްބަރެއްގެ ހައިސިއްޔަތުން ތިބޭފުޅުން ތަންކޮޅެއް ހަރުދަނާ އުސޫލުތަކެއް ނޫސްވެރިންނަށް އަދި އާންމު ރައްޔިތުންނަށް ވެސް މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ ހާމަކޮށްދިނުމުގަ ގެންގުޅެން އިނގޭތޯ. ދެން އަޅުގަނޑު ސުވާލަށް ޖެހިލާނަން. މި މައްސަލައިގަ އަނެއް ކުރިން ރޭ ބޭއްވި ކްލޯޒްޑް އޮފް މި ބްރީފިންގަ ވިދާޅުވީ އިންވެސްޓިގޭޝަން ފަށާފަ އިނީ މި އެމީހުން އެރޭ ދިޔަ ދެވަނަ ގެއިން ނުކުމެގެން އެ އަންހެން ކުއްޖާޔާ ރައުދުއާ ދެމީހުން ހިނގާފަދާ ހިސާބުން ކަމަށް ޕޮލިހުންގެ އިންވެސްޓިގޭޝަން ފަށާފަ އިނީ. އެއީ އެރޭ އުޅުނު މުޅި ގްރޫޕާ ކޮންޓެކްޓް ބްރޭކް ވެފަ އިނީމަ ކަމަށް. ފުރަތަމަ އަދި އެރޭ ވިދާޅުވީ ފަސް އަންހެނުންނާ، ފަސް ފިރިހެނުންނާ ތިން އަންހެނުންނާ. މިއަދު މިހާރު ނުވަ މީހުންނަށް ވެސް ބަދަލުވެއްޖެ. އެއްވެސް އަޅުގަނޑުމެންނަކަށް ސާފެއް ނުވޭ. ހަމަ އެކަން ވެސް ސާފު ކޮށްލަދިނުން އެދެން. ކޮންޓެކްޓް ބްރޭކް ވީމަ. އެކަމަކު އަސްލު މީގެ ޕޮއިންޓަކީ މި ފެށޭ ހިސާބަކީ އެރޭ ދެ ތަނެއްގަ މި އެމީހުން މި ބޮޑު ރޭވް ޕާޓީއެއް ދެން އެކި ބާވަތްތަކުގެ މަސްތުވާތަކެތި ބޭނުންކޮށްގެން މި ޕާޓީ ކުރުމަށްފަހު މަސްތުގެ ހާލަތުގަ ހިނގޭ ނުހިނގޭގަ ހުރެގެން މި ދެމީހުން ގޮއްސަ މި ގޮތްނޭނގޭ ގެޔަކަށް މި ވަނީކީ، ގުޅުމެއް ނެތް ގެޔަކަށް މި ވަނީކީ. އެހެންވީމަ ދެ ލޮކޭޝަންއަކަށް އެ ކުއްޖާ ވެއްޓުނު ގެޔަށް ދިޔުމުގެ ކުރިން މި މީހުން އަދި މި މުޅި ގްރޫޕް އެންމެން ދެ ގެޔަކަށް ގޮސް ދެ ތަނެއްގަ މި ހިނގި ކަންތައްތަކުގެ ސީސީޓީވީ ފުޓޭޖު އަޅުގަނޑުމެންނަށް ފެންނަން ޖެހޭ. ކުއްޖާޔާ ރައުދާ ދެމީހުން އެ ގެއިން ނުކުމެގެން ދެން ތިބި ދެ ފިރިހެން ކުދިންނާ ވަކިން އެތަނަށް ދިޔައީ ކީއްވެގެން ކަން ވެސް އަޅުގަނޑުމެންނަށް އިނގެން ޖެހޭ. އެހެން އަޅުގަނޑު ހަމަ ޑިމާންޑް ކުރަން އަނެއް ފުރަތަމަ ދިޔަ ދެ ގޭގެ، މިނިސްޓަރ އަމީންމެންގޭ ވެސް އަދި ފަހުން ތި ދިޔަ ގޭގެ ވެސް ހަމަ ސީސީޓީވީ ފުޓޭޖް ނޫސްވެރިންނަށް ޕަބްލިކަށް އާއްމުކުރަން އަޅުގަނޑު ޑިމާންޑް ކުރަން. ދެން މި މައްސަލައިން ހަފްތާއެއް ވީފަހުން މި ނަގާ ސާމްޕަލްތަކުން ލިބޭނެ ކުރިއެރުމާ މެދު ވެސް އެބަ ސުވާލު އުފެދޭ. ސާމްޕަލް ނަގަން ބަޔަކު ދެކޮޅު ހެދީމަ ވެސް ތިބޭފުޅުން އަމަލު ކުރެއްވި ގޮތް އެއީ ފުލުހުންގެ ތަހުގީގަށް ހުރަސްއެޅުން، ފުލުހުންގެ އަމުރަށް ނުކިޔަމަންތެރިވުން. މި ހުރިހާ ކުދިންނަކީ ވެސް މި އުމުރުން 18 އަހަރު ފުރިފަ ތިބި ކުދިން ވީމަ ކުށުގެ ޒިންމާ އުފުލަން ޖެހޭނެ. މި މައްސަލައިގަ ހިމެނޭ އެންމެންނަކީ ވެސް. އެހެންމަ ވަކި ޒުވާނުންތަކަކަށް ވީތޯއޭ، މި ވީމަތޯއޭ ނޫނީ މި މައްސަލައިގަ ވަކި މި ކީކޭ ބުނާނީ ވަކި ބައެއްގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްތޯއޭ މި ހައްޔަރު ނުކޮށް މި ލަސްވަނީ. ހައްޔަރު ނުކޮށް ލަސްވާ ކޮންމެ ފަހަރަކު ހަމަ މި ފުރުސަތު ލިބޭ އިރުގަ ޒުވާން އަންހެނަކު މިގޮތަށް މި ވިކްޓިމްއާ ދޭތެރޭގަ އެކި ކަހަލަ މިސްއިންފޮމޭޝަންތައް އަދި މި ސޯޝަލް މީޑިއާގަ ފެތުރުމުގެ ޖާގަ ތިބޭފުޅުން ހަފްތާއެއް ވީ އިރުގަ މި ދެއްވިކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. މި ޕާޓީ ބޭއްވި ތަން ބަލާ ފާސްކުރުމުގެ ކޯޓު އަމުރެއް ތިބޭފުޅުން ކޮން ދުވަހަކުތޯ އެދޭނީ؟ ފާސް ކުރާނެތޯ؟ ދެން އަނެއް ހޯދާނެތޯ ކޯޓު އަމުރު؟ ދެން މި މައްސަލައިގަ ހިމެނޭ ލަޔާލީ އަދި މި މިއަދު ރައީސް އޮފީހުގެ އަންޑަ ސެކްރެޓަރީ ކަމުން މި ވަކިކުރި އިޒްދިޔާން މި ރާއްޖެ ދޫކޮށް ފިލާފަވާކަމަށް ބައެއް ފަރާތްތަކުން އެބަ ވާހަކަ ދައްކާ. އެހެންމަ އެކަން ވެސް ސާފުކޮށްލަދިނުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހަމަ ވަރަށް ރަނގަޅު މި ހިޔާލުފުޅުއެއް ފުރަތަމަ ތި ދެއްވީ. އަޅުމެން ފުލުހުންގެ މީޑިއާ އަބަދުވެސް އެނގިލައްވާނެ ހަމަ ހުރިހާ ނޫސްވެރިންނާ ބައްދަލުވާއިރުވެސް މައުލޫމާތަށް ލަހުން ލިބޭ ވާހަކަޔާ، މައުލޫމާތު ހޯދަން މަސައްކަތް، ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ވާހަކަ މި އަޅުގަނޑަށް ވެސް އިވޭ މި ވާހަކައެއް. އަޅުމެން ފަރާތުން އިރާދަކުރެއްވިއްޔާ މި ކަންތައްތައް މި ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ކަމަށް ޔަގީންކަން އަރުވަން. ދެން ހަމަ އެއާއެކޮށް އަޅުން ފާހަގަކޮށްލަން މި މައްސަލާގަ މި ދެންނެވި ގޮތަށް އަޅުމެން ސާޗް ކުރަން ޖެހޭ ތަންތަން މި ސާޗް ކުރާނެ. އަދި ބަލަން ޖެހޭ ތަންތަން ވެސް މި ބަލަމުން ގެންދާނެ. މިއަދު ވެސް އަޅުގަނޑަށް ހީވަނީ މިހާރު މި އެ ސާޗުތައް ކުރިއަށް އެބަދޭ. ދެން ތި ދެންނެވި ގޮތަށް މި މައްސަލަޔާ ގުޅިގެން ވަކި ބޭފުޅަކު މަގާމުން އިސްތިއުފާ ދިނުމާ މަގާމުން ވަކިކުރުމާ އެއީ އަޅުގަނޑުމެންނަކަށް އެއަށް ޖަވާބެއް ނެތް. އެއީ އަޅުގަނޑުމެންގެ ތަހުގީގުގަ އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. އެއީ ނޫނިޔާ އަޅުގަނޑުމެން މީގެ ރެކޮމެންޑޭޝަންއަކަށް ނޫނިޔާމުން އަޅުގަނޑުމެންގެ ތަހުގީގުގަ އެއްގޮތަކަށް ވެސް ބަލާ ކަމެއް ނޫން. އެ ބޭފުޅަކު ވަޒީފާ އަދާކުރަނީ ކޮން ތަނެއްގަތޯ ނޫންތޯ. އެހެންވީމަ އެ ސުވާލު މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އަޅުގަނޑަށް މިއަދު އެ ޖަވާބު ދިނުން އުނދަގޫ. އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ތެރެއިން ނޫނީ އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން އެއީކީ. ދެން ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާލަން ހަމަ މި މައްސަލާގަ ތި ދެންނެވި ގޮތަށް ހަމަ މި ރާއްޖޭގަ މި ގޮތަށް މި ސުވާލު އުފެދޭ ގޮތަށް ހާއްސަކޮށް މިކަހަލަ ބޮޑެތި މައްސަލަތަކުގަ ހަމަ ރައްޔިތުން މި ނޫސްވެރިން އަބަދުވެސް މީގަ މި މައުލޫމާތުތައް ވީހާވެސް ޓައިމްލީ ހޯއްދަވަން މަސައްކަތް ކުރައްވާ. ހަމަ އެއާއެކު އެކީގަ އެނގިލައްވާނެ އަޅުމެން ތަހުގީގެއްގަ ހަމައެކަނި މިއަކީ ފުލުހުންގެ މަސައްކަތަކުން ނިމޭ އެއްޗެއް ނޫން މިއަކީ. މި ފުލުހުން ފުރަތަމަ އަޅުމެން މި ކުރާ މަސައްކަތެއްގެ ނަތީޖާ ހަގީގަތުގަ މީހަކަށް އިންސާފް ލިބުމުގަ މި ކޮންޓްރިބިއުޓް މި ކުރަނީ. އެހެންވެ މަސައްކަތަށް ދާއިރު އަޅުމެން ހޯދާ ހެކިތަކާ އަޅުމެން ހޯދާ އެއްޗެއްސާ މި އެއްޗެއްސަކީ މީ އަޅުމެން އެ ތަހުގީގުގަ ނޫނީ އަޅުމެން ޕީޖީއަށް ފޮނުވާ ނޫނީ ޝަރީއަތަކަށް ފޮނުވާއިރު އޭގަ ސައްހަކަމާ އޭގެން އެ ތަހުގީގަށް ކިހާ މުހިއްމު އެއްޗެއްކަމާ މި ކަންތައްތަކަށް ބަލާފަ އަޅުމެން އެއްޗެއް މި އަނެއް ޕަބްލިކަށް ވެސް މި ދެނީ އަދި ނޫސްވެރިންނަށް ހާމަ މި ކުރަނީ. އެހެންވެ އޭގެ އެބަހުރި ހަމަތަކެއް އުސޫލުތަކެއް އަޅުގަނޑުމެން އެނގޭތޯ. އަޅުމެންގެ އެންމެންގެ ވެސް، އާދެ. މި އެންމެންގެ ވެސް ޕާސްޕޯޓު ހިފަހައްޓަން އަޅުމެން މި ބްރީފިން ފައްޓަމުން ވެސް ބުނި އެންމެންގެ މި ފުރުން މަނާ ކުރަން އެ އަމުރު ވެސް ލިބިފަ ދައުލަތުގެ މި ތަންތަނަށް ވާނެ ފޮނުވާ. ދެން އެބޭފުޅުން އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުން ވެއްޖިޔާމުން މި އަޅުމެން އެ ކޯޓް އަމުރު ތަންފީޒު ކުރުމަށްޓަކާ މި ފޮނުވި ފަރާތްތަކުން އެ މަސައްކަތް ކުރައްވާނެ. ދެން ކަނޑައެޅިގެން އެ ބޭފުޅުން މިހާރު މާލޭ ހުރިތޯ ނެތްތޯ އަޅުގަނޑު ހަމަގައިމުވެސް ރެޔާ ޖެހެންދެން މި ހުރިހާ ބޭފުޅުން މި މާލޭގަ ތިބި. އިނގޭތޯ. ރޭގަ 9 ގަޑި ބައި އަޅުގަނޑު އެންމެ ފަހުން ޗެކް ކުރި ގަޑި އިނގޭތޯ. އެ 9 ގަޑި ބައިގަ އެ ހުރިހާ ބޭފުޅުން ވެސް ރާއްޖޭގަ ތިބި. އެހެންވެ މިހާރު މި ވީ ވަގުތު ތެރޭގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ ބޭފުޅުން ވަކި ރާއްޖެއިން ގޮއްސަފާނެ ކަމަކަށް. ދެން އަޅުމެން އަމުރު ހަމަގައިމުވެސް ލިބިފަ އޮތީމަ ދެނެއް އެއިން އިތުރަކަށް އަޅުން ބަލާކަށް ނުޖެހޭނެ. އެއަކީ އެ އަޅުމެންގެ މި އޮންނަ ނިޒާމުގެ ތެރެއިން އެ ބޭފުޅުންނަކަށް ނުފުރޭނެ އަޅުމެންނަށް ނޭނގި. އަނެއްކާ މި ހުއްދައެއް ވެސް ނުދޭނެ އަމުރު އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިހާރު މި އެއްގަޑި ބައިވަނީ މި ސުވާލު ކުރައްވާ ބޭފުޅުން އަދިވެސް ތިއްބެވީމަ އެއްކޮޅުން މީތި ނިންމާލަން ހިފަން. އާދެ. އާދެ. އެހެން އަޅުގަނޑު މި ފުރުސަތު އަރުވާނަން. މިކޮޅު އެބަހުރިތަ އަދި ބޭފުޅަކު؟ އާދެ، އާދެ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އެރޭގަ ވެސް އެ ދެއްކި އަނެއް ކްލިޕް ކޮޅު އެތަންކޮޅު ރެޑީ. އެނގިލައްވާނެ އަޅުމެން ކްލޯޒް ޑޯގައި ދެއްކި މި ވީޑިއޯ މިއަދު އަޅުމެން އެޑިޓް ކުރަން ޖެހުނު އެއް ސަބަބަކީ ވެސް އަޅުމެން ޕަބްލިކް މީޑިއާއަށް ނޫނީ ހަމަ ޕަބްލިކްލީ އެ އަނެއް ދޫކުރާ ސްޓޭންޑަޑަކަށް ނޫން ކުރީ ރޭގެ އެ ކްލިޕް ތައްޔާރު ކުރެވިފަ އޮތީ. އެހެންވީމަ ތިބޭފުޅުން އެ ސުވާލު އުފެއްދި ތަންކޮޅު އަޅުގަނޑުމެން މި ހަމަ ދައްކާލަދޭނަން އިނގޭތޯ ހަމަ އެ ފައިލް. އޯކޭ. އޯކޭ. ކުރިއަށް ގެންދަންވީތޯ؟ އޯކޭ. އަޅުގަނޑު ޒަހާ އިނގޭތޯ މާއްދާ 4ގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ޓަކިޖެހި އެޕާޓްމަންޓްގަ އުޅެނީ ކޮން ބައެއްތޯ ފުލުހުން ބަލާފިތޯއި؟ ހަތްވަނަ ފްލޯގަ ވަރަށް ގިނަ އިރު އެބަ ފެނޭ އެމީހުން އެތާ އެނބުރޭތަން. ދެން ހަރަކާތްތަކަށް ބަލާއިރު އެ އެޕާޓްމަންޓެއްގަ ދޮރުގަ ޓަކި ޖަހާނީ ކޮންމެސް ގުޅުމެއް އޮތީމަ ކަމަށް އަސްލު ވިސްނެނީ. ދެން އަންހެން ކުއްޖާ ވެއްޓުނު ފުރާޅު ހަދަމުންދާ ވީޑިއޯއެއް އިއްޔެ އާއްމުވި. ކްރައިމް ސީނަށް މެނޭޖަރެއް ކަނޑައަޅާފައިވާއިރު، އެކްޓިވް ކްރައިމް ސީނެއް މިހާ އަވަހަށް ހެދުމުގަ ހުއްދަ ދެވުނީ ކޮން ގޮތަކުންތޯ ސާފުކޮށްލަދެއްވާ. ދެން މިހާ ހައްސާސް މައްސަލައެއްވީމަ އަޅުގަނޑު އެބަ ބޭނުންވޭ ސުވާލުތައް ކުރިއަށް ގެންދަން. އަންހެން ކުއްޖާގެ ހަރަކާތްތަކަށް ބެލުމަށްފަހު، އަންހެން ކުއްޖާ މަސްތުވެފަ ހުރީ އޭނާގެ އަމިއްލަ އިހުތިޔާރުންތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅާފައިވަނީ ކިހިނެއް؟ އެއީ އަދި އަންހެން ކުއްޖާގެ ފުރިހަމަ ބަޔާނެއްވެސް ތިކޮޅަށް ލިބިފައެއް ނުވޭ. އަދި ދެންމެ މި ކޮޅުގަ މި އާއްމުކުރި ވީޑިއޯ އަދި ދައުލަތުގެ މީޑިއާތަކުން ވެސް މި އާއްމުކުރި މި ވީޑިއޯ މީ މިހާރު މުޅި ރާއްޖެ ފެތުރިފައިވާ ވީޑިއޯއެއް. އެހެންކަމަށް ވާއިރު، ފުލުހުން އެކަން ކުރުމުގަ ފޮލޯ ކުރީ ކޮން ކޯޑް އޮފް ކޮންޑަކްޓެއްތޯ؟ އަދި މި ކުރެވުނީ އެތިކަލް ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަދި ފުރަތަމަ ރޭ ދެއްކި ފޫޓޭޖުން އަންހެން މީހާ ވެއްޓުނުކަން ރައުދުއަށް އެނގޭ ރޯޑު އިވޭ ކަމަށް ބުނޭ. އެކަމަކު ފަހުން ދެއްކި މުޅި ފޫޓޭޖުން ފެންނަނީ ރައުދުއަށް ވާނުވާ ނޭނގިގެން އުޅޭ ކަހަލަ ގޮތަކަށް. އަންހެން މީހާ ވެއްޓުނުކަން ރައުދުއަށް ނޭނގޭ ކަމަށްތޯ ތި ވިދާޅުވަނީ؟ އޭނާ ފުލުހުން ގާތު ބުނީ ކީކޭތޯ؟ މިކަހަލަ ބޮޑެތި ކޭސްތައް، މިސާލަކަށް ރިލްވާން، ޔާމީން ރަޝީދު، ލާމުއަތޮޅުން ޑިންގީއެއްގަ ދަތުރު ކުރަނިކޮށް، ވީނުވީއެއް ނޭނގި ގެއްލިފައިވާ ޝިމާނާ، ސަފާރީ ރޭޕް ކޭސް، އަދި މިހާރު މިކަމުގައިވެސް ފުލުހުން އަމަލު ކުރާ ގޮތުގެ ސަބަބުން އާއްމު ރައްޔިތުންގެ ގިނަ ރައްޔިތުން ނިކަމެތިންނަށް އިންސާފު ލިބޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. އަނިޔާ ލިބުނީ ބޮޑެތި ބޭފުޅުންނާއި އެބޭފުޅުންގެ ދަރިންނަށް ނަމަ، ފުލުހުން އެއްވެސް ކަމެއް ވައްޓާ ނުލާނެ ކަމަށް ގިނަ ރައްޔިތުން މިހާރު ގަބޫލު ކުރަނީ. އެހެންވެ މިކަމުގަ ފުލުހުންގެ ބަހަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބައިވަރު ސުވާލުތައް. މި އަޅުގަނޑު ހަމަ ތަކްރާރުކޮށް ދަންނަވާލަން، މި މައްސަލާގަ ތިބޭފުޅުން ވެސް މި އަޅުމެން ތަކުރާރުކޮށް މި ދެއްކި ވާހަކައެއް ވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. މި މައްސަލަ އަޅުމެންނަށް ރިޕޯޓް ކުރި ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުމެން މި ކުރި މަސައްކަތުގެ ތެރޭގަ ކުރި މަސައްކަތް އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ދައްކައިފި. ދެން އަދި ހަމައެއާއެކު އަޅުގަނޑު ކުރިން މީގަ ދެންނެވި ގޮތަށް މި ކްލޯޒް ޑޯގަ ވެސް މީގަ މި ތިބޭފުޅުންނަށް ފުރަތަމަ މީގަ ސްޕެކިއުލޭޓް ކުރި ކުރުން އެއީ އަޅުގަނޑުމެން އަތުހުރި މައުލޫމާތާ ދިމާނުވާ އެއްޗެއްކަން އެނގޭތީވެ ވާހަކަ އަޅުގަނޑުމެން މި ހަމަ ކޮންވިންސް ކޮށްދިނުމުގެ ގޮތުން އެ ފުޓޭޖް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދެއްކީ ކްލޯޒް ޑޯގަ. އެހެންނަމަވެސް އެނގިލައްވާނެ ހަމަ މި އެ ތަފާތު ގޮތްގޮތަށް އަނެއްކާވެސް ފެތުރިގެން ދިޔުމާ އެއްކޮށް އަޅުގަނޑުމެން އެރޭގެ ތިބޭފުޅުންނަށް ދެއްކި އެ ފުޓޭޖް އެއީ ދެން ތި ކްލޯޒް ޑޯގެ އެއްޗެއް ވީމަ އަޅުގަނޑުމެން ތަންކޮޅެއް މި މަނަ އެޑިޓް ކުރުމުގައި ތަންކޮޅެއް ލުއި މިންގަނޑެއް ގެންގުޅެފަ އިންނާނެ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ލައިވް ކުރާ އެއްޗަކަށް ވާތީ އަޅުގަނޑުމެން އިތުރަށް ސަމާލުވެ މި އަނެއް ކްލިޕްތައް ނޫނިއްޔާމު ސީސީޓީވީން ފެންނަ މަންޒަރުތައް އަޅުގަނޑުމެން އެޑިޓް ކޮށްފަ އެހެރީ. ދެން އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް ކުރީރޭގަ ތިބޭފުޅުންނަށް ހަމަ އެ ކުއްޖާ އަޑުއިވުނު ތަން އެ ފައިލު އެތަންކޮޅު އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް މި ނިއުސް ކޮންފަރެންސް ނިމުމުގެ ކުރިން މި އަޅުގަނޑުމެން އެކަން އަނެއް ކުރަން. ދެން ދެންމެ ތި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ޔަގީންކަމާ އިތުބާރު އުފެއްދުން އެއީ އަޅުގަނޑުމެން އޯގަނައިޒޭޝަނެއްގެ ގޮތުގަ ވެސް އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރާ ކަމެއް. ދެން ފުލުހުންގެ ތަހުގީގުތަކުގަ ފުލުހުން ހިންގާ ތަހުގީގުތަކުގެ ނިކުންނަ ނަތީޖާތަކަކީ ބައެއްފަހަރު އެއްބަޔަކު ހަމަ ގަބޫލުކުރާ ކަންތައްތައް އަނެއްބަޔަކު ސުވާލު އުފައްދާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތަހުގީގެއްގަ މި ނިންމާ ނިންމުމަކީ މި ދެންނެވި ގޮތަށް އެ ލިބޭ ފެކްޓާ، އެވިޑެންސާ އަދި ސައިންސްގެ އަލީގަ ހޯދޭ ހޯދުންތަކަށް ބިނާކޮށްފަ ނިންމާ ނިންމުންތަކެއް. އެއާ ބައެއްފަހަރު ލޮޖިކާ، ކޮމަން ސެންސް ފުށު އަރާ އިނގޭތޯ. އެހެންވީމަ މީގަ މި ހަމަ އަޅުގަނޑުމެން ހަމަ ފަހުރުވެރިކަމާއެކު ދަންނަވަން ހަމަ ރާއްޖޭގަ ހިނގި އަދި އެއްވެސް ގޮތަކަށް ރިސޯސެއް ނެތް ތަންތަނުގެ ހިނގާފަ ހުރި ބޮޑެތި މައްސަލަތައް ކާމިޔާބު ކުރުމުގަ ދިވެހި ފުލުހުންގެ މުއައްސަސާގެ ރެކޯޑް ބެއްލެވީމަ އެނގޭނެ ހަމަ ވަރަށް މަދު ހާލަތެއްގަ ނޫނިއްޔާމު އަޅުގަނޑުމެން މި ރާއްޖޭގެ ހިނގި ކުށްތައް ހިނގީ ކިހިނެއްތޯ، އޭގެ އިންވޯލްވް ވީ ކޮންބައެއްތޯ ނުހޯދިއެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ޔަގީންކަމު އަރުވަން. އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ މި ތަހުގީގު ކުރުމަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑުމެން މީގެ އެއްވެސް ކަމެއް ސިއްރެއް ނުކުރާނަން. ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން، އެއްވެސް ކަމެއް އަޅުގަނޑުމެން މިއަކު ސިއްރެއް ނުކުރާނަން. އަޅުގަނޑުމެންނަށް ލިބޭ ކޮންމެ މައުލޫމާތެއް. އެކަމަކު މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ތަހުގީގަކީ، އަޅުގަނޑުމެން ތަހުގީގުކޮށްފަ މީގެ ގޮތް ނިންމާނީއަކީ މި ތަނަކުންނެއް ތިބޭފުޅުންގެ ހާޒިރަކު ނޫން. މީގެ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ތަހުގީގު ކުރާ ކުރުން އަދި މި ނިޒާމުގެ ތެރެއިން އެހެން ތަނަކަށް ފޮނުވަން. އެހެން އެތަނަށް ފޮނުވާއިރު އަޅުގަނޑުމެން ހެކިތަކުގެ މިންގަނޑުތަކާ އެ ހޯދި ގޮތަކާ އޭގެ އިޖުރާއަތްތަކެއް ވެސް އެބަ ހިމެނޭ. ތިބޭފުޅުން އެނގޭނެ ބައެއް ފަހަރު ކޯޓުތަކުގަ ގޮތް ނިންމާއިރު އެބަ ބުނޭ ފުލުހުން މިވެނި ތަނަކަށް މި ކޯޓް އަމުރެއް ނެތި ނޫނިޔާ މިވެނި ކަމެއް މި ވެއްޓިފަ އޮތީމަ މުޅި ކޭސް ފެއިލް ވެއްޖެ. ނޫނިޔާމު ނާކާމިޔާބު ވެފަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކުވެސް ދަސްކުރާ ދަސްކުރުންތަކެއް އެއީ އަޅުގަނޑުމެންނަށް މި ބަލާ ބެލުންތަކުގެ އެކަހަލަ ކަމެއް ނުވާނެ ކަން ކަށަވަރު ކޮށްގެން ތަހުގީގުތައް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ މި ކޭހުގައި ވެސް އަޅުގަނޑު މި ދެންނެވީ ތިބޭފުޅުން ހަމަ ގައިމުވެސް ދެން ހަމަ ތިބޭފުޅުންގެ ހަމަ ސުވާލުތައް ނޫސްވެރިން ވީމަ ބޭނުންފުޅުވާނެ ހަމަ ހުރިހާ ކަމެއް ހަމަ ޓައިމްލީ އޭގަ ތިބޭފުޅުންގެ މިންގަނޑާ އަޅުގަނޑުމެން މި ގެންގުޅޭ ތްރެޝްހޯލްޑާ ވެސް ތަފާތުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި ދެވެން އޮތް ހަމަ ހުރިހާ މައުލޫމާތެއް މި ކުރިއަށް އޮތްތަނުގައިވެސް ދޭނަން. ދެން ދެންމެ ހަމަ ދެބޭފުޅަކުވެސް ފާހަގަކުރެއްވި ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މައުލޫމާތު ދިނުމާ މިކަންތައްތަކުގެ އެބަހުރި އަޅުގަނޑުމެން ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންތައްތައް. އެކަން އަޅުގަނޑު ހަމަ އެޑްމިޓް ކުރަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މީޑިއާވެސް ހަމަ އިތުރު ބޭބޭފުޅުން ލައިގެން އަދި އިތުރަށް އެންހޭންސް ކޮށްގެން ތިބޭފުޅުންނާ ގާތް ގުޅުމެއް ކުރިއަށް އޮތްތަނުގަ ބާއްވައިގެން މިހާރު ރަނގަޅު ހެދުމަށްޓަކާ މަސައްކަތް ކުރާނެ. އާދެ، މިކޮޅު. އޭގަ އަޅުގަނޑު މި ދެންނެވީ، އޭކަށް މިވަގުތުގަ އަޅުގަނޑުމެންނަށް އޭނައަށް އެކަން އެނގޭތޯ، އެ އަޅުގަނޑަކަށް މި އަޅުގަނޑުމެންގެ ތަހުގީގަކަށް އަދިއެއް އެނގިފައެއް ނެތް. އަޅުގަނޑު ވަރަށް އުނދަގޫ އަޅުގަނޑަށް އެ ސުވާލުގެ ޖަވާބު އެނގޭނަމަ އަޅުގަނޑު ދަންނަވާނެ. އަޅުގަނޑު މި ދެންނެވީ އޭނަ ނޭނގޭ ކަމަށް ގަބޫލު ކުރުން ނޫނީ ހަމަ އޭނަ ކިހިނެއްތޯ އެ ހަމަ އަޅުގަނޑުމެންގެ ތަހުގީގުން އޭތި ބަލާނެ އިނގޭތޯ އެ ކީއްވެގެންތޯ އޭނަގެ ހަރަކާތްތައް އެގޮތަށް އެ ހުރީ އިނގޭތޯ. އާދެ. އޭނަގެ ބަޔާން ނަގާފަ އެހެރީ އެކަމުގެ ބަޔާނުގެ ހުރި ކަންތައްތަކާ އެއްޗެއް އަޅުގަނޑުގެ ޔަނީ އެ ބަޔާނުގަ ހުރި ހުރިހާ އެއްޗިއްސެއް އަޅުގަނޑު ކިޔާގެންނެއް ނޫން އައީއަކީ. އެހެންވެގެން މި ދެންނެވީ އަޅުގަނޑަކަށް އެ ބަޔާނުގަ ހުރި އެއްޗަކަށް ކޮމެންޓް ކުރާކަށް. މި އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ނުބުނަން އިނގޭތޯ ތިބޭފުޅުންގެ ވާހަކަ އިނގޭތޯ. ތިބޭފުޅުން މި ދެންނެވީ، އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅުން އަޅުގަނޑުމެން މި ހަމަ މި މައުލޫމާތު ހާމަ ކުރީ، މިކަމުގަ އަޅުގަނޑުމެން ކަމެއް ސިއްރު ކުރަން ބޭނުން ނުވާތީވެ، އެ ވާހަކަ ވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ ސޯޝަލް މީޑިއާގަ ބޭބޭފުޅުން ދައްކަވާތީވެ، ތިބޭފުޅުންނޭ މި މެސެޖު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރައްވަނީ. އެހެން ކިޔާފަ އަޅުގަނޑު އިނގޭތޯ. އާދެ، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު އާދިމް އިނގޭތޯ ނުކުތާއެއް. ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެންނަށް ފެނޭ ރައުދު އެގޭތެރެ ނިކުމެގެން ދާތަން އޭނަ ގެއްލިގެން އުޅެފަ. އެހެންކަމުން މި ރައުދު އޭނަ ވެއްޓޭކަން އެނގުނަސް ނޭނގުނަސް، އެ އަންހެން މާ ގުޅޭ ވާހަކައެއް ނުދައްކާ ކަމަށް. އެއީ ރަނގަޅު މައުލޫމާތުތޯ؟ ދެން މިހާރު ތިބޭފުޅުން ތި ވިދާޅުވީ އަނެއް ދެގެ ބަލާ ފާސްކުރަމުން ދާ ކަމަށް. ހަ ދުވަސް ފަހުން އެގެ ބަލާ ފާސްކުރާ އަޅުގަނޑު ވަރަށް ރަނގަޅު ވަރަށް ސާފު ޖަވާބެއް މިއަށް ދެއްވިއްޔާ. ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ އެތަނުގަ ހެކި ނައްތާލުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް އަދި އެތަނުން އެއްވެސް އެއްޗެއް ފެންނާނެ ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ ދެން އެ ގޭތެރޭގަ ތިބޭފުޅުންނަށް ޔަގީންތޯ އެ ދެމީހުންނާ ގުޅުމެއް ހުރި އެއްވެސް މީހަކު ނޫޅޭކަން އަދި ނުވަވަނަ ބުރީގަ އެއްވެސް މީހަކު ނޫޅޭކަން ތިބޭފުޅުންނަށް ޔަގީންތޯ؟ ތިންވަނަ ފަރާތެއް މީގަ ބައިވެރިވޭތޯ ޔަގީންތޯ ތިބޭފުޅުންނަށް؟ ދެން ކްރައިމް ސީން، އަނެއް ތިބޭފުޅުން މައުލޫމާތު ލިބުމާއެކު ކްރައިމް ސީން ބަންދު ނުކުރީ ކީއްވެގެންތޯ؟ އަދި ފުރާޅު ހެދުމަށް ކީއްވެގެންތޯ ތިބޭފުޅުން ފުރުސަތު ދިނީ؟ މި ދެން ހޭނެތިފައި އަންހެނަކު ހޮސްޕިޓަލަށް ގެންގޮސް، ހޮސްޕިޓަލަށް ގެންދާއިރު ތިބޭފުޅުންގެ ޒިންމާއަކަށް ނުވޭތޯ، އޭނާ ޖިންސީ އަނިޔާ ލިބިފަވޭތޯ ނުވަތަ ސިއްހީ ޒިންމާއަކަސް ނުވޭތޯ، ކީއްވެތޯ ތިބޭފުޅުން އާއިލާއާ އެ ކުއްޖާ ހަވާލުކުރުމަށްފަހު ތިބޭފުޅުން އޭގެ ފަހުން ހޮސްޕިޓަލުގަ މަޑުނުކޮށް ވެސް ދިޔަކަމަށް އާއިލާގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ދެން ފާހަގަކޮށްލަންޖެހޭ މި ނޫނު ހޮޅުދޫ ޒަކިއްޔާ ކޭސް އިނގޭތޯ. އެ ކޭސްގަ ވެސް ހަމަ ކޭސްގަ ފުރަތަމަ އިނީޝިއަލީ ހަމަ އެ ތަން ދޫކޮށްލާފަ ފުލުހުން ދިޔައީ. އަދި ހަމަ އެންމެ ތިބޭފުޅުން ތި ވިދާޅުވި އަނެއް ރިކޯޑްގަ ވަންވެސް އެރަށުގެ ރައްޔިތުން އަދިވެސް އިންސާފެއް ނުލިބިފަ ތިބި އިނގޭތޯ އެ މަރަށް. އެހެންކަމުން ހަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އެއްބަޔަކު، މި ފާހަގަކޮށްލަންޖެހޭ ހަމަ ޒަކިއްޔާ ކޭސްގަ ޝާމިލު ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ސާމިހު ހަމަ މި މައްސަލައިގަ ޝާމިލުވަނީ. ގާބިލު ބޭފުޅުން ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ މި މައްސަލަތައް ބެލުމުގަ މި ޝާމިލުވަނީ؟ މިކަމާމެދު ތިބޭފުޅުން އެއްވެސް ގޮތަކަށް ރިވިއުއެއް ހައްދަވާފަ ވާނެތޯ؟ ފަހު ސުވާލަކަށް ހަމަ ހުސްފަޔާ އަޅުގަނޑުމެންނަށް ފެނޭ އެ އަންހެން ކުއްޖާ ހިނގާފަ ދާތަން. އޭނަގެ ފައިވަން ފެނިފަވޭތޯ؟ ފެނުނަމަ ކޮންތާކުންތޯ ފެނިފަވަނީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ އަޅުގަނޑު ފައްޓާނަން އެންމެ ފަހުގެ ދެވަނަ ސުވާލު. ރާއްޖޭގެ ހިނގި ހުރިހާ މަރުތަކެއް އެންމެ ކާމިޔާބު ކަމާ އެއްކޮށް ތަހުގީގު ކުރެއްވި ފަރާތްތަކުގެ ވާހަކަ ތި ދެންނެވީ އިނގޭތޯ. އެންމެ ބޭފުޅުންގެ ގާބިލުކަމާމެދު މި އަޅުގަނޑުގެ ނެތް ސުވާލެއް. ދެން މި ޒަކިއްޔާގެ ކޭހުގަ އަޅުގަނޑުމެން ހަމަ މި ނިއުސް ބްރީފިން ދޭނަން. އެ މޭގަ އެނގެންދާނެ އަޅުގަނޑުމެން ކޮށްފަހުރި މަސައްކަތާ އޭގަ އަދި މި ސޯޝަލް މީޑިއާގެ އަދި އެހެން ގޮތްގޮތަށް ދެކެވޭ ވާހަކަތަކާ ކިހާވަރެއްގެ ފުށުއެރުންތަކެއް ހުރިތޯ. ދެން ތިބޭފުޅުން ތި މި ކުރެއްވި ސުވާލުތަކުގެ ތެރޭގަ މި އެއްކަމެއް ގޮތުގަ ތި ދެންނެވީ އެ ނުވަވަނަ ފްލޯގެ އިތުރު މީހަކު ހުރިތޯ ނެތްތޯ ދެއްތޯ. އަޅުގަނޑުމެންގެ އަދި މި ފުޓޭޖުން މި ފެންނަ ފެނުންތަކުން އަޅުމެންނަށް އިތުރު މީހަކު ނެތްކަން އަޅުމެންނަށް ހަމަ ތަހުގީގަށް މި އެނގެންދޭ. ސަބަބަކީ އަޅުމެން އެ ގެއިން ކޮންމެ ގޮތެއް ވިޔަސް މީހަކު ފައިބާ ކަމުގަ ވެއްޖިއްޔާމު އެ ގޭގެ ނޫޅޭ މީހަކު މި އުޅުނު ކަމުގަ ވާނަމަ، އެ ގެއިން އޭނަ ނިކުންނަން ވެސް ނިކުންނާނެ. އެހެންނަމަވެސް އަޅުމެން ފުޓޭޖުންނާ ގޮތްގޮތުން ބެލިއިރު އެކަހަލަ ކަމެއް އަދިއެއް އަޅުމެންނަށް ފާހަގަކުރެވިފައެއް ނެތް. ދެން އެ ގެ، ދެން އެ ކޭތޯ؟ އަދި އަޅުމެންނަކަށް އެސްޓެބްލިޝެއް ނުކުރެވޭ އިނގޭތޯ. ހަމަ އަނެއްހެން ހަމަ މި އެ ގޭގަ ވެރިފަރާތުން އަޅުމެންނަށް ހަމަ ވަރަށް އެއްބާރުލުން ދެއްވާ. އެހެންވީމަ އޭގަ ޕޮސިބިލިޓީއެއް އަދިއެއް އަޅުމެން މި ހޯދި ހޯދުންތަކަކުން ނެތް ފެންނާކަށެއް އިނގޭތޯ. ދެން ފައިވާނުގެ ކަންތައްތައް އަޅުން ޖެހޭނީ އޭތި ބަލާލަން. އެހާ މައިނިއުޓް ޑީޓެއިލްސްއެއް އަޅުގަނޑު އަތުގަ މި ވަގުތަކު. އެހެންނަމަވެސް އަޅުން އިރާދަކުރެއްވިޔާމު އެވެސް މި އިންވެސްޓިގޭޝަން ޓީމްގެ ފަރާތުން ސާފުކޮށްލާނެ. ދެން ދެންނެވީ އެއްކަލަ ހެކި ނައްތާލުމުގެ ކިހާވަރެއްގެ ފުރުސަތެއް އޮންނާނެތޯ. އަޅުމެންނަށް ސީންތަކަށް ގޮއްސަ ހެކި ނައްތާލަން މަސައްކަތް ކޮށްފަ ހުރިޔަސް އެއްޗެހި އަޅުމެންނަށް އެނގޭނެ. އެހެންނަމަވެސް އަޅުން ގަބޫލުކުރަން ހަމަ މި ފުރުސަތު އޮންނާނެ އިނގޭތޯ. ހަމަ މި އަދި އަމްދުން ތަނެއް ސާޗްކޮށް ފާސްކުރާ ކަމުގެ މައުލޫމާތު މި އެނގޭ ކަމުގަ ވެއްޖެއްޔާމު އެކަން ކުރާ މީހުން އެ ފުރުސަތު އޮންނާނެ. އެހެންނަމަވެސް އެކަހަލަ ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަވެސް އެދާ ޓީމްތަކުން އެނގޭނެ ޕާޕަސްލީ ކަމެއް ފޮރުވަން ނޫނިއްޔާމު ކަމެއް ހައިޑް ކުރަން މަސައްކަތް ކުރާ ކަމަށް ވެއްޖެއްޔާމު. އަޅުމެން އެ އެކްސްޕީރިއެންސް އަޅުމެންގެ ފޮރެންސިކް ޓީމްތަކުގަ އަޅުމެން އެދާ ޓީމްތަކުން ހުންނާނެ. ޝުކުރިއްޔާ. އާދެ. މި އަޅުން ހަމަ ސާފުކޮށްލަން ބޭނުން. އަޅުމެން އާއްމުކޮށް މިގޮތަށް އިންޖަރޑް މީނީ އަނިޔާވެފަ ހުންނަ ކޭސްތަކުގަ ވީހާވެސް އަވަހަކަށް ބަލަނީ އެމީހަކު ހަމަ އޭނަޔަށް މި ސިއްހީ ފަރުވާ ވީހާވެސް އަވަހަކަށް ފޯރުކޮށްދެވޭތޯ. އެހެންނަމަވެސް މި ހޮސްޕިޓަލަކަށް މި ސިއްހީ ހިދުމަތްދޭ ތަނަކަށް ވިކްޓިމަކު ގެންދެވިއްޖެޔާމު އެ ވިކްޓިމެއްގެ ހާލަތަށް ބަލާފަ ދެން އެ ނަގާ ޑިސިޝަންސްތަކަކީ އެ ވިކްޓިމަށް އެ ފަރުވާ ދޭ ޑޮކްޓަރުންގެ ލަފަޔާ އެއްކޮށް އަޅުމެން ކުރާ ކަންތައްތައް އިނގޭތޯ. އެހެންވީމަ އަޅުމެން އަދި ކިތަންމެ ބޭނުން ވިޔަސް ވެސް މި ސާމްޕަލްއެއް ވެސް އަދި ވާހަކަ ދައްކާކަށް ވެސް މި ޑޮކްޓަރުންނަށް އަދި އެ ފުރުސަތު އެ މާހައުލެއް ނޫނިޔާމު އެ ވިކްޓިމަށް އެ ނަފްސާނީ ގޮތުންނާ އަދި މި ޖިސްމާނީ ގޮތުން ވެސް އެ ކަމުގަ އެކަން ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރެވިއްޖެ ހާލަތެއްގައި ފުރުސަތު ދެނީ. އެހެންވީމަ މި ހޮސްޕިޓަލަކަށް ގޮއްސަ އެ މުވައްޒަފު އެ ވިކްޓިމަކާ ދޭތެރޭގަ މި ކަންތައްތައް ނިންމަވާނީ ޑޮކްޓަރުންގެ ލަފަޔާ އެއްގޮތަށް އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ވެއްޖެއްޔާމު ހޮސްޕިޓަލްތަކުގައި ވެސް އޮންނާނެ އޭގެ ޕްރޮޓޮކޯލެއް ހެދިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އޭތިވެސް ހޮސްޕިޓަލުން ސާފުކޮށްލާނެ. ޝުކުރިއްޔާ ސީޕީ. މުޒައްޔިން، ދައުރު ނޫސްގެ ފަރާތުން. މި އަޅުގަނޑު ސުވާލުތައް ވަކިވަކިން ކޮށްލާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ވެސް އޮޅުން އަރާނެ ކަންނޭނގެ އެއްކޮށް އެކީ އެއްފަހަރާ ކޮށް. އެހެންވީމަ ކިތައް ސުވާލު؟ އަޅުގަނޑު ކުރާނަން ގާތްގަނޑަކަށް ހަތަރު ސުވާލު. އޯކޭތޯ. މިހާރު މި ސީޕީ ތަކުރާރުކޮށް ވިދާޅުވެއްޖެ މި މައްސަލައިގަ އެއްވެސް ވަރަކަށް މި ތަފާތުކޮށް ކަމެއް ނުކުރާ ކަމަށް، އެހެން މައްސަލައިގަ ކަންކަން ކުރާ ގޮތަށް ކަމަށް ކުރަނީ. އެހެންނަމަވެސް ރައްޔިތުން އެކަން ގަބޫލެއް ނުކުރޭ. ރައްޔިތުން ގަބޫލު ކުރަނީ މި މައްސަލައިގަ ތިބޭފުޅުން ހަމަ ތަފާތުކޮށް ކަންކަން ކޮށްފަ ހުރި ކަމަށް. އެންމެ ފުރަތަމަ ރޭ މިތަނުގަ ބޭއްވި މި ކްލޯސް ޑޯ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޗީފް އިންސްޕެކްޓަރ ސާމިހު ވިދާޅުވި، އެގެއަށް ދިޔައީ އެންމެ ފުރަތަމަ ދިޔައީ އަށްމީހުންނޭ. އަދި އެއްވެސް ވަރަކަށް ސިޔާސީ ބޭފުޅަކު ނުހިމެނޭ. މިއަދު މިތަނުގަ ތިބޭފުޅުން ވަނަވަރު ހާމަކުރިއިރުގަ ޕާސަން އޮފް އިންޓްރެސްޓް ގޮތުގަ އެބަ ވިދާޅުވޭ ނުވަ ފަރާތެއް އެބަ ހިމެނޭ ކަމަށް. މި ނުވަ ފަރާތަކީ މާންދޫގެއަށް ދިޔަ ނުވަ މީހުންތޯ؟ ކޮބާތޯ އެ ގުޅުމަކީ؟ އެ ނުވަ މީހުންނަކީ ސީދާ އެރޭ އެގެއަށް ދިޔަ މީހުންތޯ؟ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ ފުރަތަމަ ކަމަކަށް. މި އެ މީހުން އެގޭގަ ކުރަން ދިޔައީ ކޮން ކަމެއްތޯ؟ ބައެއް މީހުން އެބަ ބުނޭ ޕާޓީ ކުރިއޭ، މަސްތުވެގެން ކަމަށް ފުލުހުން އެބަ ބުނޭ. މަސްތުވާތަކެތި ބޭނުން ކުރި ގެޔަކީ އެއީތޯ އެންމެ ފުރަތަމަ އެމީހުން ވަތް ގެޔަށް؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މިއަދު ނޫނީ އިއްޔެ ކުރެވުނު މަސައްކަތްތަކުން އަޅުގަނޑުމެންނަށް މިއަދު މި ވަނަވަރު ފާހަގަކުރި ނުވަ ފަރާތް އެއްކޮށް އެރޭ އުޅުނުކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ދެން މާންދޫ ގޭގަ ޕާޓީ ކުރިތޯ ނޫނިޔާމުން އެތަނުގަ ޑްރަގް ބޭނުން ކުރިތޯ އަޅުގަނޑުމެން އެ މަސައްކަތްތައް އަޅުގަނޑުމެން މި ސާޗުގެ ތެރެއިން އަދި މި ކުރާ މަސައްކަތްތަކުން އެ މަސައްކަތް އަޅުގަނޑުމެން ބަލާނަން. އަދި މި ކަމަށް ބާރުދޭ އެއްވެސް ކަމެއް މި އެއްވެސް ތަނެއްގަ ހުރިތޯ، އެ ހުރިކަމުގަ ވާނަމަ އެއްޗެއް ނަގައިގެން އަޅުގަނޑުމެން އެކަން އެ މަސައްކަތް ކުރާނަން. އެހެންވީމަ މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް ކަނޑައެޅިގެން އެތަނުގަ ކުރީ ކޮން ކަމެއްކަން، މި ކޯއްޗެއްތޯ ބޭނުންކުރީ، އެ ޕާޓީއެއްތޯ ނޫނިޔާމު އެތަނުގަ މި އެތަނަށް ދިޔައީ ކީއްކުރަންތޯ، މި ސުވާލުތަކުގެ ޖަވާބެއް އަދިއެއް އަޅުގަނޑުމެން އަތަކު ނެތް. އެހެންނަމަވެސް އެ މަސައްކަތްތައް އަޅުގަނޑުމެން ތަހުގީގުން މި ހޯދޭނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު. އެހެންނަމަވެސް މި ނުވަ ފަރާތަކީ އެރޭ އެގެއަށް ދިޔަ މީހުންކަން ކަށަވަރުވޭ ދެއްތޯ؟ އެމީހުންނަކީ އެރޭ އެއްކޮށް އުޅުނު މީހުން އިނގޭތޯ. އެގެއަށް ދިޔަ މީހުން. އެމީހުން އެއްކޮށް ދިޔަ ދެގެއެއް އެބަ ޔެސް، ކަށަވަރުވޭ. އެހެން އަޅުގަނޑު ކުރިން ބުނި ގޮތަށް އެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. އެއްކޮށް އުޅެފަ، އެއްކޮށް ހަމަ މި އުޅުނު މި ނުވަ މީހުން އިނގޭތޯ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ވިކްޓިމް، މި ހާދިސާގެ ވިކްޓިމް، ކޮންކަހަލަ އަނިޔާތަކެއްތޯ އޭނައަށް ލިބިފަ ހުރީ، އޭނަގެ ބޯތޯ ޖެހުނީ، ކޮންތަނެއްތޯ ޖެހުނީ، ކޮންކަހަލަ އިންޖަރީސްތަކެއްތޯ އޭނައަށް ލިބިފަ ހުރީ، މި ހާދިސާގެ ހިނގުމުގެ ކުރިއަށް، މި ދެން ވެއްޓުމުގެ ކުރިއަށް، ވެއްޓުމުގެ ކުރިން އެއްވެސް ކަހަލަ އަނިޔާއެއް އަންހެން މީހާއަށް ލިބިފަ އެބަ ހުރިތޯ؟ އެއްވެސް ވަރަކަށް ފުލުހުންގެ ރިޕޯޓްތަކުން ވެސް އެ ޒުވާނާއަށް ޖިންސީ ގޯނާއެއް ކުރިކަމަށް މިހާތަނަށް ތިބޭފުޅުން ތަހުގީގު ކުރިއިރު ޖިންސީ ގޯނާގެ އެއްވެސް އަނިޔާއެއް ނުވަތަ ގޯނާއެއް ކޮށްފަ ހުރި ކަމުގެ މައުލޫމާތު ތިބޭފުޅުން ތަހުގީގަށް ލިބިފަ ވޭތޯ؟ ދެންނެވި ގޮތަށް ވިކްޓިމްއާ އަޅުގަނޑުމެންނާ އިންޓަރެކްޓެއް އަދި މި ދެންނެވި ގޮތަށް މިހާރު އެއް ހާލަތުން އެ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ލިބޭ. ދެން އަދި މި ހޮސްޕިޓަލުން ވެސް އަޅުގަނޑުމެންނަށް މި ދެންނެވީ އޭނަގެ އިންޖަރީގެ ކޮންކަހަލަ އިންޖަރީއެއްތޯ އެ ރިޕޯޓްސްތަކެއް ފޯމަލީ އަޅުގަނޑުމެންނަކަށެއް މި ނުއެއް ލިބޭ. އެހެން އަޅުގަނޑަށް ހީވަނީ އެ މި އިރާދަކުރެއްވިޔާމުން އެ ވިކްޓިމް ވެސް މި ރިކަވަރ ވަމުން ދާ ވަރަކަށް ތި މައުލޫމާތުތައް ފަސޭހައިން ލިބި ތި ބޭފުޅުން ވެސް އެނގެންދާނެ ކަމަށް ގަބޫލު ކުރަން. އަޅުގަނޑުގެ މި ތިންވަނަ ސުވާލަކީ، މި ނޫސްވެރިންގެ ސުވާލުތަކަށް ހުޅުވާލުމުގެ ކުރިން، ސީޕީ ވިދާޅުވި، މި އަދިވެސް ބައެއް ގޭގޭގެ ސީސީޓީވީ ފޫޓޭޖް ހޯދުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް އަދި އޭގެ އިތުރަށް މިހާރު ބައެއް ގެތައް ބަލާ ފާސްކުރުމުގެ ކަންކަން ކުރަމުން ދާކަމަށް. މި ހާދިސާ ހިނގިތާ މިއަދު މިހާރު ގާތްގަނޑަކަށް ހަފްތާއެއް ވާން މިދަނީ. ހަފްތާއެއް ވަމުން ދާއިރުގަ އިނިޝިއަލީ ކުރަންޖެހޭ ބައެއް ކަންކަން އާއްމު ރައްޔިތުން ގަބޫލުކުރާ ތިބޭފުޅުން ނުކޮށް މިއޮތީ. ގަބޫލު ކުރައްވަންތޯ؟ ވަރަށް ގިނަ ނޫސްވެރިން ކަންބޮޑުވުން ފާޅުކުރައްވައިފި މި ބަލާ ފާސްކުރަން ލަސްވެގެން ގޮސްފި ކަމަށް. މި އަޅުގަނޑު ކުރަން ބޭނުންވާ ސުވާލަކީ، ގަބޫލު ކުރައްވަންތޯ ތިބޭފުޅުން މިހާ ހަފްތާއެއް ވާން ލަސްވެގެން ދިޔައިރުގަ ތިބޭފުޅުން ދިވެހި ފުލުހުންގެ މުއައްސަސާއިން ހެކި ނައްތާލުމަށް ފުރުސަތު ދިނީ ކަމަށް މި މައްސަލައިގަ ހިމެނޭ ބަޔަކަށް؟ މި އަޅުގަނޑު މި ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރަން ބަޔަކަށް މި ހެކި ނައްތާލަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ފުރުސަތެއް ދީފައި ކަމަކަށް. މި އަޅުގަނޑު މި ދަންނަވަނީ ފުރަތަމަވެސް މި ދެންނެވި ގޮތަށް އެ ވިކްޓިމް އަޅުގަނޑުމެން މީގަ މި އެންމެ ފުރަތަމަވެސް މި ތަހުގީގު މި ކުރީ ވިކްޓިމްއަށް ވީ ކިހިނެއްތޯ ދޮއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފުރަތަމަވެސް އެ ގޭގަ ތި ދެންނެވި ގޮތަށް މި ނުވަ ބޭފުޅުން، އެ އުޅުނު ނުވަ މީހުން އެއްކޮށް ތިބިކަން ފެނުނު ނަމަ އަޅުގަނޑުމެން ހަމަ އެ ވިކްޓިމް އެ އެއްކޮށް އުޅުނު މީހާ ގެ ފާސްކުރި ދުވަހު ދެން ތިބި މީހުންގެ މި އަނެއް ގެތައް އަޅުގަނޑުމެން ފާސް ކުރާނެ. އެހެންނަމަވެސް އެދުވަހު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަކު. ދެން އޭނަ ގެ ފާސްކޮށްފަ އޭނަ ގެނެސްގެން އޭނަ ލައްވާ ސުވާލު ކުރީމަ އޭނަ ދެން މިއެނި މިކަން ހިނގީ މިހެންނޭ، މިއެނި ބަޔެކޭ ބުނީމަ އަޅުގަނޑުމެން އެކަން ވެރިފައި ކުރަން ވެގެން ކުރި މަސައްކަތްތައް މި ދެން އެންމެންގެ އައިޑެންޓިޓީ ހޯދާ، އޭގެ ތެރެއިން ގިނަ ބަޔަކު މީގެ ސްޓޭޓްމަންޓްސްތައް ނަގާ، އެމީހުން ދިޔަ ތަންތަން ހޯދާ، އެ ތަންތަން މި ސާޗް ކުރުމުގެ މަސައްކަތް މި ކުރަނީ. އަބަދުވެސް އޮންނާނެ ސުވާލެއް، އޮންނާނެ ކަމެއް އެއީ އަޅުގަނޑުމެން މި މަސައްކަތުގަ އުޅޭއިރު، ހަމަ އެންމެ ސިކުންތެއްވެސް އަވަސްވެއްޖެޔާމުން އެއީ ހަމަ ކުރިއެރުމެއް އިނގޭތޯ. އެއީ ހަމަ ކުރިއެރުމެއް. އަޅުގަނޑުމެންގެ މި އެ ހޯދުންތަކާ އެއްޗިހި އަވަހަށް ލިބި އަވަހަށް އެކަން ކުރެވޭ ކަމުގަ ވާނަމަ ހަމަ މި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އެފިޝިއެންޓް ވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ މި ދެންނެވި ގޮތަށް އެ ވަގުތެއްގަ އެ ފެންނަ އެއްޗަކަށް ބަލާފަ އަޅުގަނޑުމެން ދެން އޭގެ ތެރެއިން މިހެން ކޮޅުކޮޅު ފެނުނީމަ އެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. އެހެންވީމަ އެރޭ މިސާލަކަށް އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލު މި އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭނެ ކަންނޭނގެ އެރޭ އެތަނުގަ ތިން ހަތަރު މީހުން ތިބެފަ އޭގެ ތެރެއިން އެކަކު ގެ ސާޗް ކޮށްފަ ދެން ތިބި މީހުން ސާޗް ނުކޮށް ދިޔަ ނަމަ. އިނގޭތޯ؟ އެހެންނޫނަމަ ހަމަ އެ ރަނގަޅު ވެލިޑް ސުވާލެއް. އެހެންނަމަވެސް އެ ހިސާބުން ފެށިގެން އަނެއްކާވެސް އޭނަ ދިން މައުލޫމާތެއްގެ އަލީގަ މި ދެންނެވި ގޮތަށް މީގަ އުޅޭ މީހުން ވެސް އައިޑެންޓިފައި ކޮށްފަ އެ މަސައްކަތްތައް އަޅުގަނޑުމެން މި ކުރަނީ ހަމަ. އެހެންވީމަ ޕާޕަސްލީ އަޅުމެން އޯގަނައިޒޭޝަނުން ކަމެއް ބަޔަކަށް ފުރުސަތު ދީގެން ކަމެއް ނައްތާލާކަށް މި ކޭހުގަވެސް އަދި އެއްވެސް ކޭހެއްގެ ފުލުހުން އެގޮތަކަށް މަސައްކަތެއް ނުކުރަން. އަޅުގަނޑު އެޑް ކޮށްލާނަން އިނގޭތޯ. ދެންމެ ސީސީޓީވީ ފުޓޭޖްގެ ވާހަކަ ދެއްކީމަ ދެން އަޅުގަނޑު ތަން އެ އޭރިއާވެސް ބަލަމުންދާތީ. މި 18 ވަނަ ދުވަހުގެ ހަމަ އެ ވިކްޓިމް އައިޖީއެމްއެޗަށް ގެންދިއުމަށް ފަހު، ފަރުވާ ދިނުމަށް ގެންދިއުމަށް ފަހު، ސީސީޓީވީ ފުޓޭޖް ބަލަން ފައްޓައިފި ފަހަތަށް އިނގޭތޯ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ދިޔައީ، މި ޓީމުން ދިޔައީ، ތަހުގީގު ޓީމުން ދިޔައީ ބަލަމުން ހުރިހާ ސީސީޓީވީ. މި އަޅުގަނޑު ދެންނެވި މި މިހާރުވެސް ލިބެން ހުރި ސީސީޓީވީ ފުޓޭޖެއް ވެއްޖެ އަޅުގަނޑު މިދަނީ ހޯދަމުން. ޕޮލިސް ހުރިހާ ކެމެރާތަކެއްގެ ފުޓޭޖް ނަގާފަ، އަދި އާންމުންގެ ސީސީޓީވީ، މަގުމައްޗަށް ސީސީޓީވީ ހުރެއްޖެ ކަމަށް ވަންޏާ، އެ ސީސީޓީވީ ފުޓޭޖް ވެސް އަޅުގަނޑު މިދަނީ ހޯދަމުން މިގެންދަނީ. އެހެންވީމަ، މި އެ މަސައްކަތް ފެއްޓިފަ ވެއްޖެ ހަމަ އެދުވަހުން އެދުވަހަށް އެ މަސައްކަތް ކުރުން. ދެން އަޅުގަނޑު މި ބަލަމުން މިދަނީ އެ މަންޒަރު އަރާ އެހެން ފުޓޭޖް ހުރިތޯ ބެލުމުގެ މަސައްކަތް ވެސް މިހާރު މިދަނީ ކުރަމުން. މި އަޅުގަނޑު ހަތަރުވަނަ ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. މި ފަހު ސުވާލު ދޮއްތޯ ތި؟ ފަހު ސުވާލު ޖުމްލަކޮށްލާނަން. ފަހު ސުވާލަކަށް އަހާލަން ބޭނުންވޭ. މި ސީޕީ ވިދާޅުވި ސީސީޓީވީ ފުޓޭޖްތައް ހޯދަމުން މަސައްކަތް ކުރަމުންދާ ކަމަށް. މި ހާދިސާގަ ހިމެނޭ އެއްވެސް ގެޔަކުން، މާންދޫ ގެއިން ކަމަށްވިޔަސް، ކަށިވެލި ގެއިން ކަމަށްވިޔަސް، އެއްވެސް ގެޔަކުން ސީސީޓީވީ ފުޓޭޖް ނުދޭން ނޫނީ ދޭން ދެކޮޅު ހަދާފަވޭތޯ ނޫނީ މި ކެމެރާތައް ހަލާކުވެފަ ހުރި އެކަހަލަ މި ސަބަބެއްވެސް ދައްކާފަ ވޭތޯ؟ އަދި މިއާއެކީގަ މި ހާދިސާގަ ހިމެނޭ އެއްވެސް މީހަކު ރާއްޖޭން ބޭރަށް ފުރައިގެން ގޮސްފާ ކަމަށް މައުލޫމާތު ތިބޭފުޅުންނަށް ލިބިފަ ވޭތޯ؟ Yeah, okay then. Thank you. އަޅުގަނޑު ހީވަނީ ފުރަތަމަ ދެން ސުވާލުގެ ފުރަތަމަ ބައި އަޅުމެން ސާޗުގެ ތެރެއިން އެ ސުވާލު އެނގޭނެ ކަންނޭނގެ. އެހެން ނަމަވެސް އަޅުމެން މި ބައެއް ތަންތަނުގެ ފުޓޭޖް ހޯދުމަށްޓަކާ މަސައްކަތް އެބަ ކުރަން. ދެން ދެވަނަ ސުވާލަކީ އަޅުގަނޑު ދެން މި ބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި، މި ކުރެއްވި ސުވާލެއް މީގެ ތެރޭ ތިބި މީހުން މިހާރު ރާއްޖޭގަ ތިބިތޯ ނޫންތޯ. ދޮއްތޯ އަޅުގަނޑު ދެންނެވިން ރޭގަ 9 ގަޑި ބަޔާ ހަމަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ އަޅުމެން ތެރެއިން ވެރިފައި ކުރިން މި މީހުން އައިޑެންޓިފައި މި ހުރިހާ އެންމެންގެ ވަނަވަރުތައް އެނގުނު މި ހިސާބުން ފެށިގެން މިން އެއްވެސް މީހަކު ރާއްޖޭން ފިލާ މި ފުރާފަ ވޭތޯ، ބޮޑު މާފު ކުރައްވާތޯ، އެއްވެސް މީހަކު ފުރާފަ ވޭތޯ. އެހެންނަމަވެސް ރޭގަ 9 ގަޑި ބަޔާ ހަމަޔަށް އެއްވެސް މީހަކު މި ރާއްޖެއަކުން ފުރާފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު މި ކުރަނީ އަޅުމެންނަށް މިހާރު އަމުރު ވެސް ވަނީ ލިބިފަ، ފުރުން ވެސް މަނާ ކުރެވިފައި ވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެވަރުން އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދެވިއްޖެ ކަމަށް ގަބޫލު ކުރަނީ. އޭގެ މައުލޫމާތެއް ނެތް ލިބިފަ އިނގޭތޯ އަޅުގަނޑަކަށް. މިދެންނެވީ މީގެން އަޅުގަނޑުމެން ގޮސްގެން ކުރާ މަސައްކަތެއްގަ މި ސީސީޓީވީ ފުޓޭޖެއް ވެސް އަދި އެހެން ގޮތަކަށް ވެސް މީގަ މި އެއްބާރުލުން ނުދޭ އެ ވާހަކައެއް އަޅުމެން އައިއޯ ފަރާތަކުން ވެސް އަޅުގަނޑާ ހިސާބަށް އައިސްފަ ނެތް. އެހެންވީމަ ނަވީން ބައްލަވާނެ ކަންނޭނގެ އެބަ އިނގޭތޯ. މިއަދާ ހަމަޔަށް މި ވީހާ ތަނާ ހިސާބަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސަދޫފް އިނގޭތޯ މެންދުރު ޓީވީ. އަޅުގަނޑުގެ ޖުމްލަ އޮތީ ތިން ސުވާލު. ހަމަ މުޒައްޔިން ކުރިއަށް ގެންދިޔަ ގޮތަށް އަޅުގަނޑުވެސް ބޭނުމީ ކުރިއަށް ގެންދަން. އެންމެ ފުރަތަމަ ސުވާލަކީ ފާހަގަކުރައްވައިފި ޕާސްޕޯޓްތައް ހިފެހެއްޓުމުގެ އަމުރުގެ ވާހަކަ. އެ އަމުރު ތިބޭފުޅުން ހޯއްދެވީ ކޮންއިރަކުތޯ؟ އަދި އަމުރު ތަންފީޒު ކުރަން ފެށުނީ ކޮންއިރަކުތޯ؟ އަޅުމެންނަށް އެ އަމުރުތައް މިއަދު ލިބިއްޖެ. ދެން އެ ހަމަ ލިބުމާއެކު އަޅުމެން އެ ފޮނުވަންޖެހޭ ފަރާތްތަކަށް ފޮނުވާފަ. އެހެންވެ މިއަދުން ފެށިގެން ދެއްތޯ؟ އާދެ، އާދެ، މިއަދު ފެށިގެން. އޯކޭ. ދެވަނަ ސުވާލަކީ، މިއަދު މިހާރު ގާތްގަނޑަކަށް 11 ގަޑި ބައި ހާތަކަށް ފާހަގަކުރައްވައިފި މި ދެ ގެ ބަލާ ފާސްކުރުމަށް މަސައްކަތް ފުލުހުން ފަށާފައިވާ ކަމަށް. އަޅުގަނޑު ސުވާލަކީ ތިބޭފުޅުން ގެތައް ބަލާ ފާސްކުރުމުގެ އަމުރު މި ހޯދީ ކޮން ސަބަބަކަށްތޯ؟ އެއީ މި ދަންނަވާ ސަބަބަކީ ތިބޭފުޅުން ފާހަގަކުރެއްވި އެ ދެ ގެޔާ ކުއްޖާ ވެއްޓުނު ގެޔާ މި މައްސަލަ ބްރޭކް އެބަ ވާ ކަމަށް. މާނަޔަކީ ޕާސަނަލް އިންޓްރެސްޓް މިސާލަކަށް މި ހުރި ނަމަވެސް، އެ ޖުމްލަ މި މައިގަނޑު މައްސަލަޔާ އެ ދެ ގެޔާ މި މައްސަލައިގަ ބްރޭކެއް ވާނަމަ، ބްރޭކެއް ވާކަމަށް ތިބޭފުޅުން އެބަ ފާހަގަކުރައްވާ. އެހެންކަމަށް ވާނަމަ، މައިގަނޑު ގޮތެއްގަ މިސާލަކަށް މާންދޫގެ ދެކުނު ބަޔާ މި އަދި ގަލޮޅުގަ މިހުރި ގެ ތިބޭފުޅުން ބަލާ ފާސް މިކުރަނީ ކޮން ކަމެއްގަތޯއޭ، ކޮބައިތޯ އޭގެ ސަބަބަކީ؟ މަސްތުވާތަކެތީގެ މައްސަލައެއްގަތޯއޭ ތިބޭފުޅުން ބަލާ ފާސް މިކުރަނީ؟ މީގަ ހިމެނޭ ދެ ކަމެއް ދޮއްތޯ. އެއްކަމަކީ ވިކްޓިމްއަށް މި އެ އަނިޔާ ވީއިރު އޭގެ އެއްވެސް މީހެއްގެ އިހުމާލެއް އޮތްތޯ އިނގޭތޯ. ދެވަނަ ކަމަކީ އަޅުމެންނަށް މި މައުލޫމާތު މި ލިބެނީ މިދެންނެވި ގޮތަށް މަސްތުވާތަކެތި ނޫނިޔާމު މަސްތުވެގެން މި އަނެއް އުޅުނު ކަމުގެ މައުލޫމާތު. އެހެންވީމަ ކިހާވަރެއްގެ ތެދެއްތޯ އެއީ މި ދެކަމަކީ ވެސް މިދެންނެވި ގޮތަށް ހަމަ ޖިނާއީ މި ތަހުގީގެއް އަޅުމެންނަށް ހިންގޭނެ ދެކަން. އެހެންވީމަ މި މައްސަލައިގަ އަޅުމެން މި އެއްކަމަކީ މިދެންނެވި ގޮތަށް ހަމަ ރާއްޖޭ ގާނޫނުތަކުގަ މަނާ ކަމެއް އެއީ މަސްތުވާތަކެތި މި ބަނގުރާ ދޮއްތޯ މިކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން މި އަޅުމެން ގާނޫނުތައް މަނާކޮށްފައި ކަމެއް. އެހެންވީމަ އޭގަ ކަމެއް މި އެރޭގެ އުޅުނު މީހުންގެ މެދުގަ އޮތްތޯ ނެތްތޯ އެވެސް އަޅުމެން ބަލާނެ ކަމެއް ނޫން. ހަމަ އެއާއެކު އެކީގަ މިދެންނެވި ވިކްޓިމަށް މިވީ އިހުމާލާ މި ފަރާތްތަކާ އެއްވެސް ގުޅުމެއް އޮތްތޯ. އެހެންކަމަށް ވާނަމަ މަސްތުވާތަކެތީގެ މައްސަލަ މީގެ ތެރޭ ހިމެނޭ ދެއްތޯ؟ ހިމެނޭނެ، ހިމެނޭނެ. އޯކޭ. ހިމެނޭނެ. އަޅުގަނޑު ތިންވަނަ ސުވާލަކީ ސީޕީ ފާހަގަކުރެއްވި ކަމެއް އެއީ މާލޭގެ އާއްމުން މިއުޅޭ މިސާލަކަށް ހަމަ މާލެއަށް ބަލާއިރު ކޮންމެ 5 މިނެޓަކުން ފުލުހަކު ފެންނަ ވާހަކަ. އިނގޭތޯ ސީޕީ ފާހަގަކުރެއްވި ކަމެއް އެއީ. އެރޭ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާންދޫގެ ދެކުނު ބައިން ނުކުމެގެން އެމީހުން މިދަނީ ގަލޮޅުގަ ހުރި ގެޔަށް. މައުލޫމާތު ލިބޭ ގޮތުގަ ސްޓެޓިކްކޮށް ފުލުހުން ޑިއުޓީތައް އަދާކުރާ ސަރަހައްދުތަކެއް މާލޭގަ އެބަހުރި. ރަސްފަންނު، އެހެން މި އާޓިފިޝަލް ބީޗް ކަހަލަ ބައެއް ސަރަހައްދުތައް އެބަހުރި. އެހެންނަމަވެސް، މިފަދަ ކަމެއް ހިނގައިގެން ދިޔައިރުވެސް ހަމަ މި ދައްކަނީ އާދައިގެ ގޮތަކަށް ބަޔަކު މި ހިނގާފަ އުޅުނު ވާހަކައެއްވެސް ނޫން މި ދައްކަނީ. އަޅުގަނޑުމެންނަށް ސީސީޓީވީ ފުޓޭޖްތަކުން އެބަ ފެނޭ ދެކޮޅަށް ކިރެމުން ހަމަ އިނގޭ މަސްތުވާތަކެތީގެ ހާލަތުގަ ކަން މި ހުރީ. އެހެންކަމަށް ވާނަމަ، ފުލުހުންގެ މި ބައިތައް ރަނގަޅު ކުރުމަށްޓަކާ ކޮބައިތޯ ތިބޭފުޅުން މި ކުރައްވާ މަސައްކަތަކީ؟ ދެން ދެވަނަ ކަމަކަށް މި އެގެއިން އަންހެންކުއްޖާ ނުކުމެގެން އެހާ ހިސާބަށް ދިޔައިރު، ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ އެބަ ވޭތޯ އަންހެންކުއްޖާގެ ފައިވާން މިސާލަކަށް އިނގޭތޯ؟ ފައިވާން ނެތީ ގެއިން ނުކުމެގެން ދިޔައިރުތޯ، ނޫނީ ވަކި ހާ ހިސާބަކުންތޯ؟ މިކަންކަން ތިބޭފުޅުން ކިހިނެއްތޯ މިހާތަނަށް ބައްލަވާފަ ވޭތޯ؟ މިކަންކަން ބެއްލުމުގެ މަސައްކަތް ތިބޭފުޅުން ކުރައްވަމުން ގެންދަވާތޯ؟ އަދި މާލެ ތެރޭ މިގޮތަށް މި ކޮންމެ 5 މިނެޓަކުން ފުލުހަކަށް ފެނުމުގެ މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ކޮބައިތޯ ތިބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކީ؟ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ހަމަ މި ކުރަމުން ދިޔަ މަސައްކަތެއް މާލޭގަ ފުލުހުންގެ އަދަދު އިތުރުކޮށް، ރައްޔިތުންނަށް އަމާން އިހްސާސް ކުރެވޭ ވަރަށް ފުލުހުންގެ ޕްރެޒެންސް ހަމަ އެކަން އަޅުގަނޑުމެން ކުރީ ހަމަ ދުވަހުން ފެށިގެން ވެސް މިހާރު އެބަ ގެންދަން. މި ރައްޔިތުން ފަރާތުން އޭގެ ރަނގަޅު ޕޮޒިޓިވް މި ފީޑްބެކް ވެސް ލިބޭ. އެނގިލައްވާނެ މިކަން ހިނގާގެން މިއުޅެނީ ދަންވަރު ދޮއްތޯ. މި އަޅުމެން އެ ބަލަމާ ހިނގާ 3ކާ 4ކާ 5ކާ ދޭތެރޭ. އެހެމަ އަޅުމެންގެ ފުލުހުންގެ މަސައްކަތުގަ މި އަޅުމެންގެ ތެރޭގަ ހުރި ރިސޯސަސް ހުންނަ ގޮތުން ދަންވަރު ދުވާލުގަ އަޅުމެން މި ބައިތިއްބާ ވަރަކަށެއް އަސްލު މާލެއަކު މި ސްޓެޓިކްކޮށް ތިބޭނީ މި ދެންނެވި ކުށް ކުރުމުގެ ފުރުސަތު އޮތް ތަންތަނުގަ. އެހެމަ ދަންވަރު އަޅުމެން ހަމަ ވެލީތަކުން އެ އޮންނަ ރޫޓީން ޕެޓްރޯލިންނާ އަދި މުހިއްމު ކަންތައްތަކުގަ ފުލުހުން އުޅެނީ. އެހެމަ އަޅުމެންގެ ރިސޯސަސް ހަމަ ހުރި ގޮތުން މި މިންވަރަކަށް ބަލާފަ ދަންވަރު ވެސް އަޅުގަނޑުމެން ހަމަ ދުވާލުގަ މި ގެންދާ ވަރަށް ގެންދިޔުމުގެ ވިސްނުން އަޅުގަނޑުގެ އެބަހުރި އިނގޭތޯ. އެހެމަ އިރާދަކުރެއްވިޔާމު ތި ދެއްވި ހިޔާލު އަޅުގަނޑު ހަމަ އުފަލާއެކު ބަލައިގަންނަން. އަދި އަޅުމެން މިކުރާ މަސައްކަތް އޮބްޒާވް ކުރައްވާ އެ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް މިކަހަލަ އަދި ކަމާ ނުގުޅޭ މި އަނެއް ކަމެއްގެ ތެރެއިން ވެސް ފުލުހުންގެ މަސައްކަތާ ދޭތެރޭގަ ތި ބަހައްޓަވާ ޝައުގުވެރިކަމާ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެއްކަން ފައިވާނުގެ ކަންތަކުގަ އަޅުގަނޑުމެންނަށް އަދި މި ދެންނެވި ގޮތަށް ހަމަ މި އެއްޗެއް ދަންނަވަން ދަތި ކިހިނެއް ކޮންތާކު ކިހިނެއްތޯ އޭތި ބަލަމުން މިދަނީ. މި މަގުމަތީގެ ސީސީޓީވީތައް ތިބޭފުޅުންނަށް ފެނިފަ އެބަހުރިތޯ މި ގުޅިގެން މާނަޔަކީ އެ އަންނަ މަގު، އެ މާނަޔަކީ މާންދޫގެ ދެކުނު ބައިން ނިކުމެގެން ގަލޮޅާ ހިސާބުން ގަލޮޅުން ހެންވޭރާ ހިސާބު، ދެން ހެންވޭރުގަ އަޅުގަނޑުމެން ފުލުހުންގެ ސީސީޓީވީ ފުޓޭޖްތައް ބަލަމުން މިދަނީ. އޭގެ އެބަހުރި ހަމަ މި އަޅުގަނޑުމެން ބޭނުންވާ ބައެއް ހަމަ އެ މޫވްމަންޓްތައް އެބަހުރި ފެންނަން. އެ ވަގުތު. އެ ވަގުތުގެ އެބަހުރި ފެންނަން އޭގެ ޑީޓެއިލްސްތައް އަޅުގަނޑުމެން ހޯދަނީ. ދެން ހަމަ ފަހު ސުވާލެއް އިނގޭތޯ، މި ސްޓެޓިކްކޮށް ތިބޭފުޅުން ތި އަދާކުރައްވާ މި ޑިއުޓީތައް އިނގޭތޯ، މި އެ މިހާރު ތިބޭފުޅުންގެ ތި ގެންގުޅުއްވާ ޕްލޭނުގެ ދަށުން އެ ޕްރޮގްރާމުން ނޫނިޔާމުން އެ މަސައްކަތުން އަޅުމެންނަށް ހަމަ ވަރަށް ރަނގަޅު ނަތީޖާތައް ލިބޭ. އެންމެ ފަހު ބޭފުޅާ ތަމެ. މި އަޅުގަނޑު ޝިފްޒާން، އެމްއެމްޓީވީން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ މި ދެ ކުދިން، މި ހާދިސާގަ މި ޝާމިލްވާ އަންހެން ކުއްޖާއާ ފިރިހެން ކުއްޖާއާ ދެ ކުދިންގެ ހަރަކާތްތައް ތިބޭފުޅުން ރިޓްރޭސް ކުރައްވާ ބައްލަވާއިރުގަ، މި މަސްތުގެ ހާލަތުގަ އެ ދެ ކުދިން ފެންނަނީ ކިހާ ހިސާބަކުން ފަށައިގެންތޯ؟ އެންމެ ފުރަތަމަ އެ ކުދިން ވަންކަމަށް ތިބޭފުޅުން ތި ވިދާޅުވާ ގެއިން ނުކުތްއިރުވެސް ތިބީ މަސްތުގެ ހާލަތުގަތޯ؟ ނުވަތަ ދެވަނަ ގެޔަކަށް ވަދެފަ، ގަލޮޅުގަ ހުރި ގެޔަށް ވަދެފަ ނުކުތްއިރުތޯ މަސްތުގެ ހާލަތުގަ ތިބީ؟ ކޮން ޕޮއިންޓަކުންތޯ އެ ކުދިން މަސްތުގެ ހާލަތުގަ ތިބި ކަން ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ފުޓޭޖްތަކުން ފެންނަނީ؟ އެ ސުވާލަށް ޖަވާބު ދެއްވީމަ ދެވަނަ ސުވާލު އަޅުގަނޑު ހަމަ މި މުޒައްޔިންމެން ގެންދިޔަ ގޮތަށް ގެންދަން. މި އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް އެކަން މި ސީސީޓީވީ ފުޓޭޖުން މި ފެންނަނީ މީހުންގެ ހަރަކާތްތަކުން ދޮއްތޯ؟ ހަރަކާތްތަކުން އަޅުގަނޑުމެންނަށް މި ބަލާލާފަ މި ގަބޫލު މި ކުރެވެނީ އާއްމުކޮށް އަޅުގަނޑުމެން މި ވިސްނާ ވިސްނުމުން މި ހުންނަ މީހަކާ ތަފާތު ގޮތްތަކެއް އެބަހުރޭ ދޮއްތޯ؟ އޭތި އަޅުގަނޑުމެންނަށް މި ދެންނެވި ގޮތަށް މުޅި މި އެ ކުދިން ނޫނިޔާ މީހުންތައް ދިޔަ ހުރިހާ ތަނަކުން އެ ފުޓޭޖްތައް ބަލާފަ އެމީހުން ބައެއް ތަންތަނުން ހުރެދާނެ މިސާލަކަށް ސައިކަލްގަ ގޮސް ނޫނިޔާމު އެ މޯޑް އޮފް ޓްރާންސްޕޯޓުގަ މި ފަހަރެއްގަ އެ ހަރަކާތްތައް ދެނެގެންނަން އުނދަގޫވެދާނެ. އަޅުމެންނަށް މި ފެންނަނީ މީގަ މި ފެންނަ ވިކްޓިމްއާ އެ ފިރިހެން މީހާ އެއްކޮށް ހިނގާފަ ދާ ތަން ފެންނަ އެތީގަ އެހުރި މި ފެންނަ މަންޒަރުން އަޅުގަނޑުމެންނަށް ދޭހަވާ އެއްޗެއް މި ތިބޭފުޅުން ވެސް އަދި އަޅުގަނޑުމެން ވެސް މި އަނެއް ޝައްކެއް މި ކުރަނީ އެމީހުން މަސްތުވާތަކެތި ނޫނިޔާ މަސްތުވެގެންނޭ އެހެރީ ދޮއްތޯ. ދެން އަޅުމެން އޭގަ ދެން ޓެސްޓުތައް ވެސް ހަދާފަ އެހެރީ އެ ދެ މީހުންގެ. އެހެންވީމަ ދެން ހުރި މި ފަރާތްތަކުގެ އެކަހަލަ މި މޫވްމަންޓެއް ނޫނިޔާ އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފާހަގަ ވޭތޯ ސީސީޓީވީން އޭތި އަޅުމެން ބަލަމުން މިދަނީ. އޭގަ އަދި މިހާތަނަކަށް އަޅުގަނޑަކަށެއް ކޮންތަނަކުންތޯ އެއީ މިދެންނެވި ގޮތަށް އަޅުމެންނަށް ހިނގާފަ މި ފެންނަނީ މި ފުޓޭޖް ސާފުކޮށް މި ފެންނަނީ. ދެން ހުރި އެއްޗިހިތައް އަޅުމެން މި ބަލަމުން މިދަނީ އިނގޭތޯ އޭތި. މި ޓްރޭސް ކުރެވުނު ކިހާ ހިސާބަކަށް ބެކް ޓު ވެއާ މި މާނަޔަކީ؟ މިހާރު އަޅުމެން އޭތި ބަލަ މީގެ ސްކޯޕަކީ މި ދެންނެވި ގޮތަށް ހަމަ އެ އަޅުމެން މި ގެނައި ފަރާތުން އެދި މައުލޫމާތުގަ އަޅުމެން ކުރިން ދެންނެވި ގޮތަށް އެ ދެގެޔަށް އެ ވަން ހިސާބު ފެށިގެން އެތަނުން ނިކުމެގެން އެއީ ދެން އަޅުމެންގެ މީގެ ސްކޯޕެއް ގޮތުގަ މި ވަގުތު މި ގެންގުޅޭ ސްކޯޕަކީ. މިހާރު ދެގެ ވިދާޅުވެ ފުރަތަމަ ގެ ނޫނީ މި ގެތަކަށް ވަން މީހުންގެ އަދަދު އިނގޭތޯ؟ އަދަދު ކަށަވަރު ކުރުމަށްޓަކާ ބެލިފަތޯ ވަނީ އެ ގެތަކަށް އެނޫން ބަޔަކު އޭގެ ކުރިން ވަދެ މި ހަމަ މިކަމާ ގުޅި މާނައަކީ މި ދިޔަ ހަރަކާތެއްގެ ތެރޭގަ އިތުރު ބަޔަކު އުޅުންކަން ތިބޭފުޅުން މިއަދު ތި ވަނަވަރު ހާމަކުރެއްވި ޕާސަންސް އޮފް އިންޓްރެސްޓްގެ ގޮތުގަ ތި ހާމަކުރެއްވި ނުވަ މީހުންގެ އިތުރަށް އިތުރު ބަޔަކު ވަންކަން އެނގޭނެ ތިބޭފުޅުން އެނގިވަޑައިގެންފަ އެބަ. އަދި އަޅުމެންގެ މި ވަގުތަކަށް އެ މައުލޫމާތެއް ނެތް އިނގޭތޯ. އޯކޭ. ދެން މި ވިކްޓިމް ހޮސްޕިޓަލަށް ގެންދެވުމަށްފަހުގަ އެއްވެސް ޓެސްޓެއް ހޮސްޕިޓަލުގަ ފުރަތަމަ 2 ޑޭސްގެ ތެރޭގަ ހެދިފަ ވޭތޯ އަދި އެއްވެސް މި ޕްރޮޓޮކޯލް އޮންނަ ގޮތުން އިނގޭތޯ، ތިބޭފުޅުންގެ ޕްރޮޓޮކޯލް އޮންނަ ގޮތުން ތިބޭފުޅުންނަށް މި ސިއްހީ ހިދުމަތްދޭ ތަންތަނާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ އިންތިޒާމެއް ނޯވޭތޯ، މިސާލަކަށް ބޮޑެތި މިކަހަލަ އަނިޔާ ލިބިގެން ދާ ހާލަތުގަ ޚާއްޞަކޮށް އަންހެނުން ނޫން، ހޮސްޕިޓަލްތަކުން ވެސް ހަމަ އަންގާނެ އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ކޭސްތައް ހުންނާނެ ރިޕޯޓް ވެސް ކޮށްފަ. ރާއްޖޭގަ މި ސިއްހީ މަރުކަޒުތަކުން ވެސް ހަމަ އަތޮޅު ތެރޭގެ ވެސް ހަމަ އެ ނިޒާމު ހަމަޖެހިފަ އެބައޮތް. މާލޭގެ ވެސް ހަމަ މި އަޅުމެންނަށް މި ހަމަ އޮޑު ގަޑިތަކުގަ ސަސްޕިޝަސް ކަމެއް ދިމާވެއްޖެޔާމު ހޮސްޕިޓަލްތަކުން އަޅުމެންނަށް ގުޅާނެ. ދެން އެނގިލައްވާނެ މި ކޭހުގަ މި ދެންނެވީ އެ ގުޅުން ނެތިގެންނެއް ނޫން މި މަސައްކަތް ނުކުރެވިގެން މި އުޅެނީ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ކަމަކަށް ޑޮކްޓަރުންގެ ވެސް އޮންނާނީ އެ ދާ ފަރާތެއްގެ އެ ލިބިފަ ހުރި އަނިޔާއެއް އެސެސް ކޮށްފަ ވީހާވެސް އޭނަ މި ފަރުވާ ދިނުން ދޮއްތޯ. އެހެން އަޅުގަނޑު ގަބޫލު މި ކުރަނީ އަޅުމެންނަށް އެ ފުރުސަތު ލިބޭނެ ކަމަށް އިނގޭތޯ. ދެން އަނެއް އަނިޔާ އެސެސް ކުރުމުގެ، އެއީ ޑޮކްޓަރުން ކުރަންޖެހޭ ކަމެއް ދޮއްތޯ. އެކަން ކުރިއިރުގަ މި ބޭރުފުށުން، މިހާރު ބޭރުފުށުން ބަލާނެތާ ދޮއްތޯ، ހަމަ މުޅި ހަށިގަނޑުވެސް ބޭރުފުށުން ލިބިފަ ހުރި އަނިޔާތަކަށް ބަލާނެ. އެ ބޭރުފުށުން ބެލި ބެލުމުން އެޓްލީސްޓް މި ޖިންސީ އަނިޔާއެއް ލިބުނު ކަމުގެ އެއްވެސް އަލާމާތެއް ފެނިފަ އެބައޮތްތޯ؟ ދެން އަނެއް ސުވާލަކީ، އެ މަރުހަލާގެ ތެރޭގަ ހެދި އެއްވެސް ޓެސްޓެއް އެބައޮތްތޯ؟ ހެދި ޓެސްޓެއް ގެއްލުނު ވާހަކައެއް އެބަ ދެކެވޭ. ޓެސްޓެއް ގެއްލުން މިކަހަލަ ކަމެއް ހިނގައިގެން މި ހޮސްޕިޓަލުން ތިބޭފުޅުންނަށް މައުލޫމާތެއް ލިބިފަ އެބައޮތްތޯ؟ ނުވަތަ މި ވާހަކަ ދެކެވޭތީ ތިބޭފުޅުން އެކަން ބައްލަވައިފިންތޯ؟ އެކަހަލަ ޓެސްޓެއް ހަދާ ގެއްލި މިކަހަލަ ކަމެއް ވީތޯ ބައްލަވައިފިންތޯ؟ އެއްގޮތަކަށް އަޅުގަނޑަށް އިނގިފައި މައުލޫމާތެއް ނޫން ހޮސްޕިޓަލުން ޓެސްޓެއް ހަދައިގެން އެ ގެއްލުނު ކަމެއް. ދެން މި ދެންނެވި ގޮތަށް އަޅުމެންނާ ހަމަ ހޮސްޕިޓަލާ މި އެބަ ގުޅުން. މި ދެންނެވި ގޮތަށް މި ވަގުތު ހަމަ މި ޑޮކްޓަރުންގެ ވެސް އަދި ހޮސްޕިޓަލުގެ ވެސް އެންމެ ބޮޑު މަޤްޞަދަކީ އަވަހަށް އޭނަ ރިކަވަރ ކުރެވޭނެ ގޮތަކަށް އެންމެ ރަނގަޅު ފަރުވާ ދިނުން. އެހެން މި މަސައްކަތްތަކުގަ އަޅުމެން މި ޕްރޮސެސްގެ ތެރޭގަ ދެން ތަހުގީގަށް ބޭނުންވާ ބައެއް ސާމްޕަލްތަކާ އެއްޗެހި މި އަޅުމެންނަށް އިނިޝިއަލް ސްޓޭޖުގަ ބްލަޑް ވެސް މި ލިބިގެން ދިޔައިމަ ޓެސްޓު ކުރެވިގެން އެދިޔައީ. އެހެންވީމަ ދެން އެ ކުރަން ޖެހޭ މަސައްކަތްތައް މި ދެންނެވި ގޮތަށް މީގެ އެންމެ ފުރަތަމަ ކަމަކީ ވިކްޓިމްއަށް ލިބިފަވާ އަނިޔާ، ވިކްޓިމް ކިހާ ވަރަކަށްތޯ މެންޓަލީ ފިޒިކަލީ ރެޑީ މިކަހަލަ ކަމަކަށް ދޯތޯ. އެހެންވީމަ އެއަށް ނަގާނެ ކަންނޭނގެ ވަގުތު. އަޅުގަނޑު އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެންނަށް އެ ވަގުތު ލިބި އަދި ވިކްޓިމްއާ ސުވާލު ކޮށްލެވޭ ހާލަތެއް އައިސް ވިކްޓިމްގެ ފަރާތުން އަދި ވަރަށް ގިނަ މި މައުލޫމާތުތަކެއް މި ތަހުގީގު ކުރިއަށް ގެންދިއުމަށްޓަކާ ލިބޭނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު އަނެއް ފުރަތަމަ ކުރި ސުވާލު އިނގޭތޯ. އައުޓްވަޑްލީ ބޭރުން ފެންނަން ހުންނާނެ ތަދެއްތޯ؟ މިސާލަކަށް އެސޯލްޓެއް ހިނގާފިއްޔާ ފެންނަ އަލާމާތްތައް އެއީ މިސާލަކަށް ފޫއަޅާ ވަކި އަޅުގަނޑުމެން އެ ފުރަތަމަ މި ވިކްޓިމް އެތަނަށް ވެއްޓިގެން މިދެންނެވި ގޮތަށް ފުލުހުން އެޓެންޑްވެ، އެމްއެންޑީއެފް އަދި ޕެރަމެޑިކްސް މި އެޓެންޑް ވެގެން އެ ވަގުތަކު އޭގަ ކަންތައްތަކެއް ނުއެއް ކުރާނެ ދޯތޯ. އެ ހޮސްޕިޓަލަށް ގެންގޮސް، ހޮސްޕިޓަލުން ގެންދާ ހިސާބުން ފެށިގެން ކަންނޭނގެ މަސައްކަތް ކުރާނަމޭ. އޭގަ ޑީޓެއިލެއް އަޅުގަނޑުމެންނަކަށެއް މި އޭގެ އެއްވެސް ކަމެއް މިދެންނެވީ އެ ފިޒިކަލީ އޭނަ އެސޯލްޓެއް ކޮށްފަ ހުރިތޯ، ނޫނިޔާމު ޖިންސީ ކަންތައްތަކެއް ކޮށްފަ ހުރިތޯ، އެކަހަލަ އެއްވެސް މައުލޫމާތެއް އަދި ރަސްމީކޮށް އަޅުގަނޑުމެންނަކަށެއް ހޮސްޕިޓަލަކުން ޝެއާ ކޮށްފައެއް ނެތް. އޯކޭ، ޝުކުރިއްޔާ. އިތުރު ސުވާލެއް ނެތިއްޔާ ނިންމާލާ ވީޑިއޯ. އެހެންވީމަ މި ހިސާބުން މި އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ޝުކުރު ދަންނަވަން ހުރިހާ ބޭފުޅުން ވަޑައިގެންދެވި ކަމަށްޓަކާ. އަދި މި ނިންމާލުމުގެ ކުރިން ދައްކާލާނަން އިނގޭތޯ. ދެން މި ހަމަ އެރޭގަ ތިބޭފުޅުންނަށް އެ ދެއްކި މި ދައްކާ ތަންކޮޅަކީ ތިބޭފުޅުން ދެންނެވި ގޮތަށް އެ ވެއްޓޭ. ތިބޭފުޅުން އެއްކަލަ އެ ފާހަގަ ކުރެއްވި މި ކްލިޕް ކޮޅު އަޅުގަނޑު މި ދައްކަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަކީ މީ އަޅުގަނޑުމެންގެ ހަމަ ރޯ ފައިލް މީ. އެހެންވީމަ މިއަކީ މީ އެޑިޓެއް ކޮށްފަ ހުރި އެއްޗެއް ނޫން. މީ އަޅުގަނޑުމެން ހަމަ ސީސީޓީވީ ފުޓޭޖުގެ ހުރި ކޮލިޓީގަ އެހުރި މި އެއްޗެއް އަޅުގަނޑުމެން މި ދައްކަނީ. އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން މިހުރި އެއްޗިއްސަކީ މި ދެންނެވި ގޮތަށް ޕަބްލިކްލީ އަޅުގަނޑުމެން އެއްޗެއް ދައްކާއިރު ހަމަ އެ މި ސެންސަރ ކޮށްފަ. އެހެންވީމަ ބައެއް ފަހަރު އަޑާ އެއްޗެހި މަޑުވެސް ވެދާނެ ކަންނޭނގެ. މިހާރު މި ދައްކާ އެތި އަޅުގަނޑު މި ދައްކަނީ އެ ތަންކޮޅެއް ކަން. އާދެ. ކޯޓް އަމުރު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އަޅުގަނޑު މި އޭތި މި ޔަގީންކޮށްލި ކޯޓް އަމުރު ލިބިއްޖެ. ކޯޓް އަމުރު ލިބިއްޖެ ކަމުގަ ވާނަމަ އޭނަ މި ހައްޔަރު ކޮށްފަ ވާނެ. ކޯޓް އަމުރު ނުލިބޭ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެން އެ ޕްރޮސެސް ކުރިއަށް ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހަމަ އަމުރު ލިބުމާއެކު ހައްޔަރު ކުރާނެ އިނގޭތޯ. އަޅުގަނޑު މި ދެންނެވި އޭނަ އަޅުގަނޑު ކާކުތޯ އޭނަގެ އަމުރު މި ހައްޔަރު ކުރަން އަމުރު ލިބުނު ވާހަކަ ބުނީ. މިތަނަކު އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުބުނަން. އަޅުގަނޑުމެން 11:30ގެ އަޅުގަނޑު ދެންނެވީ. އެހެން ވެއްޖެއްޔާމު އޭތި ހަމަ ވަރަށް އަވަހަށް ތަންފީޒު ކުރާނެ އިނގޭތޯ. 11:36ގަ އަޅުގަނޑުމެންނަށް އައީ ގޭގެ ސާޗް ކުރުމުގެ އަމުރު. މި އެ ފެއްޓި ވާހަކަ އަޅުގަނޑު ދެންނެވީ. އިރްފާން ކިޔާލަދޭން ވީޑިއޯ. ވީޑިއޯ ކުރިއަށް ގެންދަން.